আসসালামু আলাইকুম। সবাইরে অসংখ্য ধন্যবাদ। রঙ্গিলার পাশে আছো, সাথে আছো, সাথী হয়ে থাকিবায়। আজকে রঙ্গিলায় কিতা কিতা রানমু লইয়া আইলাম সবার সাথে, দেখতে থাকো। বাদে ছাড়মু নে, আমার কুটো অকল ছাড়ছি। এখন অনেক কিছু রাখছি ভিজাইয়া। আমার মরচর গাছও দেখছো নি যে সুন্দর সুন্দর, দূর আমার দেখাইলাম, সবগুলা শেয়ার দিলাম না, একটা একটা করে শেয়ার দিমু তুমরার সাথে। কিতা করো রঙ্গিলার ভাই বইন অকল, নাতি নাতিন অকল? আজকে দিমু কিতা তুমরার সাথে শেয়ার, পটল আর ইলিশা, ইলিশ ফিশ। আসলে পটল আমার জীবনের প্রথম আজকে আমি খাইমু। কইবায় তুমরা কিলা রানছি, ভিজাইয়া রাখছিলাম তো মাছ, কিমা, আলু, চাইরটা তরকারি রান্ধা অইবো। একটা শেয়ার দিলাম। আর লাগবো আমার একটা জিনিস বানাইতাম, পিয়াইজ, রসুন। এখন আমি কিতা করি, পটলরে সুন্দর মতে বাদা ফালাই দিই, চাচি চাচি দা দিয়া। আসলে আমি চাক্কু দিয়া কুনু, আল্লাহ, নাইফ দিয়া কুনু কাম করতাম পারি না। আমি দা দিয়া, বটি যেনে কও তুমরা, বটি দি কাম করি। পটল বানাইলাম। এখন কিতা করমু, ইলিশর হইর যেনে ফালাই দিমু। ধরো, গুয়া খাইয়া খাইয়া মাতরাম, তুমরা কিতা আমার মাত বুঝরায় নি? কানাই তুমি খেড় খেলাও কেনে, রঙ্গে রঙ্গিলা কানাই। কানাই তুমি খেড় খেলাও কেনে। পিয়াইজ কাটিয়া রাখছি, জাল দিমু, পিয়াইজরে বয়েল করমু। আচ্ছা, ইলিশ অনে একটু ফ্রাই করিলমু, একটু হলদির গুঁড়া দিয়া। আসলে আমি ছোটো ছোটো করি মাছরে কাটি দিছি, মুটা মুটা আছলো তো, ডেগো লাড়বার সময় ভাঙ্গি যিবো, তাই আমি ছোটো ছোটো করি লিছি। আচ্ছা, ইলিশ ফ্রাই করি লিছি। এখন কিতা করমু, ইলিশ ফ্রাই করছি না তো, কররাম। থাকো তুমরা, আবুল তাবুল করি তো বক বক, হুনছো নি গিয়া? এখন আমি কিতা করতাম অইবো, পটলও ফ্রাই করতাম অইবো। ইলিশ ফ্রাই অইয়া হারলে পটল ফ্রাই করমু, বাদে তরকারি রানমু। ওই ভাই বইন অকল, তুমরা বালা পাও নি রঙ্গিলার ভিডিও? আর রান্দা কিলা লাগে রঙ্গিলার কইবায়, সোনা পাখি অকল, ময়না পাখি। মাশাআল্লাহ, অনেক মজা অইছে তরকারি। আমি খাইয়া তো শেয়ার দিছি তুমরার সাথে। আমি তো গানো আছলাম না নি, আসলে সবে তো গান বালা পায় না। তাই আচ্ছা, গান দিতাম নায়, দিমু তো মাঝে মাঝে, আমি তো গান গাই, কিতা করমু, বন্ধ করতে পারতাম নায়। পটলটা কিতা কররাম, একটুক লবণ দিয়া ভাইজ্জা নেই। তারপরে তরকারি রানমু, একটা হান্ডি বওয়াইমু, তেল দিমু, রসুন দিমু, তেলর মাঝে গরম অইলে ইলিশর এন্ডা দিয়া ভাত খাইমু, ডিম দিয়া কি। রসুন রাখছি কুচি কুচি করিয়া। আচ্ছা, ইলিশ ফ্রাই করছিলাম, ফ্রাই তেল ফুটাইন দিয়া আমি ইলিশ রান্না করিলিমু। আলহামদুলিল্লাহ। তুমরা তো অনেক সুন্দর রান্দা রান্ধো, আসলে সুন্দর লাগে। রঙ্গিলা বুড়া বেটির রান্দা, ঘরো ডেইলি যেটা খাই ওগুলা আমি শেয়ার দেই। সুন্দর করি ডিশও হাজাই না। একদিন রঙ্গিলা চইলা যাইমু শহর ছেড়ে অনেক দূরে। কই আছলাম আমার গানো? কানাই তুমি খেড় খেলাও কেনে, রঙ্গে রঙ্গিলা কানাই। কানাই তুমি খেড় খেলাও কেনে, ও কানাই খেড় খেলাও কেনে, রঙ্গে রঙ্গিলা কানাই। কানাই তুমি খেড় খেলাও কেনে। আর কিতা করছি, রসুন যে সময় লাল অই গেছে গিয়া, কিতা করছি, পিয়াইজ দিছিলাম, এখন দিলাম লবণ, আর তারপরে দিয়া দিলাম হলুদ গুঁড়ো, কারি পাউডার, মরচর গুঁড়ো আমার পরিমাণ মতো, আধা চামচ হলুদ গুঁড়ো, 1 চামচ কারি পাউডার, 1 চামচ মরচর গুঁড়া। সুন্দর মতে লাড়িমু, তারপরে পানি দিমু, পানি দিয়াও বাক করি কষাইমু মশলাটারে। তারপরে কি এড করমু, পটল, তারপরে দিমু জুল বালা করিয়া, তারপরে দিমু মাছ, বালা করি বক বক করি উতরাই যিবো, তক তক করি আমি খাইলিমু গিয়া। স্বর্গপুরী খাইরা কানাই, খাইরা নায়, কইছি স্বর্গপুরী ছাইড়া কানাই আইলা এ ভুবনে। আরে হাসন রাজায় জিজ্ঞাস করইন, হাসন রাজায় জিজ্ঞাস করইন, আইলায় কি কারণে? রঙ্গে রঙ্গিলা কানাই, ও কানাই খেড়ি খেলাও কেনে? কি সুন্দর আমার কাশ্মীরি লঙ্কা গুঁড়ো, অনেক সুন্দর কালার অয়, লাল টুকটুক। দিলাম দুইটা তেজপাতা, ধইয়া দিছি তেজপাতা। মশলা বালা করি কষানি অউক, পানি দিমু, দেখতে থাকো। কানাই তুমি খেড়ি খেলাও কেনে, রঙ্গে রঙ্গিলা কানাই, ও কানাই খেড়ি খেলাও কেনে? স্বর্গপুরী ছাইড়া কানাই আইলা এ ভুবনে। হাসন রাজায় জিজ্ঞাস করছইন, হাসন রাজায় জিজ্ঞাস করছইন, আইছো কি কারণে? রঙ্গে রঙ্গিলা কানাই, ও কানাই খেড়ি খেলাও কেনে? কানাইয়ে যে করইন রং, রাধিকা অইলা বং। এই কানাইয়ে রং করইন। আসলে আমরা তো অনেক রং তামশায় মজিয়া রইছি। আসলে রঙ্গিলা বুড়া বেটির গান সবে গাইল্লায় রে সোনা অকল, আমি দেখছি। কয়, "বুড়া কালো আমি ইতা বুড়া বাইন করি কেনে?" এই আমি কে কইছে বুড়া রে? আমি তো জোয়ান, अभी तो मैं जवान हूँ। কে কয় আমি বুড়া রে? मैं क्या करूँ राम, मुझे बुड्ढा मिल गया। सबको लाए फूल, बुड्ढा गभीर लगे आ गया। मैं क्या करूँ राम, मुझे बुड्ढा मिल गया। मैं क्या करूँ, मैं बुड्ढा हो गया तो? बुड्ढा हो गया করে क्या हुआ? আমি কি আমার গান ছেড়ে দিব? কিতা করছি বকবক করিয়া। দেখছো, পটল দিলাম, পটল একটু কষানি অইলো, তারপরে সুন্দর মতো ঝুল দিয়া দিলাম আমার পরিমাণ মতো, তারপরে ইলিশ দিয়া দিমু। বাত্তির রাজা ফিলিপস, আর হয়ে যাবে আমার মাছের রাজা ইলিশ। রঙ্গিলা, রঙ্গিলা, রঙ্গিলা গো। রঙ্গিলার তা আবুল তাবুল। কইয়া যাইও, খাইয়া যাইও, দেখিয়া যাইও রঙ্গিলার ইলিশ পটল রেসিপি। জীবনের প্রথম আজ পটল খাইমু। খাইয়া তো শেয়ার করছি, আসলে আলহামদুলিল্লাহ অনেক ভালো লাগছে। মাঝে মধ্যে আবারও আনমু, আইনা রানমু, শেয়ার দিমু তোমরার সাথে। দোয়া করবায় যেন রঙ্গিলা এগিয়ে যায়। তোমরা যদি পাশে থাকো, পাশে থাকো আকি, সাথী হয়ে চিরকাল আমিও বেঁচে থাকবো। যেও না সাথী আমায় ভুলে, ও সাথী রে, যাইও না তোমরা আমায় ভুলে। আমি তো ভুলিব না তোমাদেরকে। আসসালামু আলাইকুম, আল্লাহ হাফেজ। ভুল হইলে